హాయ్ వ్యూయర్స్, గుడ్ మార్నింగ్ అండి. మీరు చూస్తున్నారు తెలుగు డైరీ ఫార్మర్. ముందుగా అందరికీ దసరా శుభాకాంక్షలు అండి. ఈరోజు మన టాపిక్ వచ్చేసి హెడ్జ్ లూసన్ అండి. అదే దశరథ గడ్డి అంటాం కదా, హెడ్జ్ లూసన్ గురించి అండి. అయితే హెడ్జ్ లూసన్ డైరీలో వాడడం వల్ల లాభాలు ఉంటాయని చెప్పేసి నాకు చాలా వీడియోలు అయితే వస్తున్నాయి, చూస్తున్నాం కూడా మనం కూడా. కాకపోతే దానివల్ల రైతుకి నిజంగానే లాభం ఉంటుందా, వేరే సూపర్ నేపియర్ లాంటి గడ్డి వేసుకున్నా కూడా నడుస్తుందా, అంటే దశరథ గడ్డి ఖచ్చితంగా వాడాలా వద్దా, సూపర్ నేపియర్తో సరిపెట్టుకోవచ్చా అని ఈరోజు మన టాపిక్ అండి. అయితే చూడొచ్చు, ఇప్పుడు గడ్డి అయితే సూపర్ నేపియర్ గడ్డి ఉంది కదా, అదైతే మనం రోజు వేస్తూనే ఉంటాము కామన్గా. దాంతోపాటు మనం హెడ్జ్ లూసన్ ఉంది కదా, హెడ్జ్ లూసన్ కూడా వేసుకుంటే బాగుంటుందని చెప్పేసి అందరు అయితే చెప్తున్నారు మనకి. కాకపోతే ప్రాక్టికల్గా అయితే నేను చూసింది ఏంటంటే, మా ఫామ్లో హెడ్జ్ లూసన్ ఇంకా సూపర్ నేపియర్ ఈ రెండు కలిపేస్తాం. అంటే హెడ్జ్ లూసన్ ఎక్కువ ఏమండి, ఒక 10 to 15% వేస్తామన్నమాట. సపోజ్ ఒక 100 kgల సూపర్ నేపియర్ వేసామనుకోండి, దాంట్లో ఒక 10 నుంచి 15 kgలు, ఒక 15 kgల వరకు ఈ దశరథ గడ్డి అయితే వేస్తామండి, హెడ్జ్ లూసన్. అయితే నేనైతే పెద్దగా మార్పులు ఏమైతే చూడలేదండి. నేను గత ఒక సంవత్సరం నుంచి వేస్తున్నాను, దగ్గర సంవత్సరం అవుతుంది, సంవత్సరంగా వేస్తున్నాను. చూసుకోవచ్చండి, ఒక సంవత్సర కాలంగా వేస్తున్నా. నాకైతే పెద్దగా రిజల్ట్ అయితే ఏం రాలేదండి, అంత పెద్దగా అయితే పెద్దగా రిజల్ట్ అయితే ఏం రాలేదు. చాలామంది అయితే మనకు చెప్తుంటారు, హెడ్జ్ లూసన్ పెట్టుకుంటే ఈ సూపర్ నేపియర్తో పాటు మనకి అధికంగా పాల దిగుబడి వస్తుంది అని చెప్పేసి అంటున్నారు. కాకపోతే మన ఫామ్లో అయితే ప్రాక్టికల్గా అయితే పెద్ద రిజల్ట్ అయితే అనేది అయితే ఏం కనిపించలేదండి. ఎక్కువ ఏదో కొద్దిగా తప్ప పెద్దగా రిజల్ట్ అయితే ఏం రాలేదండి. నేను మొదట్లో ఆ వీడియోలు ఈ వీడియోలు అన్నీ చూసిన తర్వాత చాలా ఇస్తాయేమో, దానా అవసరం లేదు అది ఇది అని చెప్తున్నారు. ఖచ్చితంగా దానా పెట్టాల్సిందే, దానా పెట్టకుంటే మాత్రం మన పశువులు అయితే ఎక్కువ పాలు ఇవ్వండి. దానా ఖచ్చితంగా పెట్టుకోవాలి. చాలా అంటే చాలా తక్కువ బెనిఫిట్ ఉంటుంది దీనివల్ల. ఏదో చాలా బెనిఫిట్ ఉంటుంది అని చెప్పి ఎన్నో వీడియోలు చేస్తున్నారు చాలామంది. కాకపోతే రైతు సోదరులకు నా మనవి ఏంటంటే, దీనివల్ల అంత పెద్ద బెనిఫిట్ అయితే ఏం జరగదండి. ఏదో పెట్టుకున్నాం కదా, ఈ దశరథ గడ్డి కూడా వేస్తున్నాం కదా, దీనివల్ల రైతులకు ఇంకా దానా మొత్తం మిగిలిపోతే దానా పెట్టాల్సిన అవసరం లేదు అని కొంతమంది చెప్తున్నారు. కొంతమంది ఏమో కొద్దిగా వేసుకుంటే సరిపోతుంది అని చెప్తున్నారు. నా అనుభవం ప్రకారం నేను చెప్తున్నా ఏంటంటే, పొలం మీకు ఎక్కువ ఉంటే హెడ్జ్ లూసన్ కూడా పెట్టుకోండి, కొద్దిగా ప్రయోజనం ఉంటుంది, పర్వాలేదు. మరీ లేదని కాదు, కొంచెం ఉంటుంది. కాకపోతే మన వీడియోలో చూసి ఏదో పాలు దిగుబడి మొత్తం పెరిగిపోతుంది, 4 ఇచ్చేది 5 ఇస్తుంది, 5 ఇచ్చేది 6 ఇస్తుంది అని చెప్పడం అయితే నా అనుభవం ప్రకారం అయితే అలా ఏం జరగదండి. ఏదో కొద్దిగా ఒక 5 లీటర్లు ఇచ్చేది ఒక పావు లీటర్ ఎక్కువ ఇస్తుండొచ్చు అంతే. 4 లీటర్లు ఇచ్చేది ప్రతి పశువు ఒక పావు లీటర్ వరకు ఎక్కువ ఇవ్వచ్చు మేబీ, అంతే తప్ప అంతకు మించి అయితే ఏం కాదండి. పొలం ఎక్కువ ఉంది అనుకుంటే మీరు పెట్టుకోండి. అదే చిన్న పొలం ఉంటే కూడా అందరు చెప్తున్నారు కదా, మనం అది ఒక 2 మళ్ళు ఇది ఒక 2 మళ్ళు ఇట్లా పెట్టుకుందామని చెప్పేసి అయితే ఆలోచించకండి, మీరు అస్సలు ఆలోచించకండి. మీకు పొలం తక్కువ ఉంది, దాంట్లోనే 2 ఇది దశరథ గడ్డి మరియు సూపర్ నేపియర్ 2 కలిపి కూడా వేసుకుందాం అనుకునే వాళ్ళకైతే నేను ప్రత్యేకంగా చెప్తున్నానండి. మీకు పొలం తక్కువ ఉంటే హెడ్జ్ లూసన్ అనేది మ్యాండేటరీ ఏం కాదండి, వేయాల్సిన అవసరం ఏం లేదు పెద్దగా. మీకు పొలం తక్కువ ఉన్నప్పుడు ఈల్డింగ్ అనేది మా సూపర్ నేపియర్ వచ్చినంత హెడ్జ్ లూసన్ అయితే రాదండి. చాలా అంటే చాలా తక్కువ ఉంటుంది హెడ్జ్ లూసన్ది. సూపర్ నేపియర్తో పోల్చుకుంటే సూపర్ నేపియర్ చాలా ఎక్కువ వస్తుంది, దాదాపుగా 5-6 రెట్లు ఎక్కువ వస్తుంది. అంటే ఇది ఒక్క మడి పెట్టుకొని దాంట్లోకి వేయడం వల్ల ఎంత, సపోజ్ ఒక 100 kgలు వచ్చింది అనుకోండి, హెడ్జ్ లూసన్కి 2 నెలలకి 100 kgలు వచ్చింది అనుకుందాం.
అదే సూపర్ నేపియర్ వేసుకుంటే మనకి దాదాపుగా 6 రెట్లు ఎక్కువ వస్తుందండి. 100 కేజీల దగ్గర 600 కేజీలు 700 కేజీలు ఖచ్చితంగా ఎక్కువ వస్తుంది. అయితే పాడి రైతులకు నేను చెప్పేది ఏంటంటే దీనివల్ల అయితే అంత పెద్ద ఉపయోగం ఏం లేదు. మొత్తమే ఉపయోగం లేదని అయితే చెప్పట్లేదు, ఉపయోగం అంతో ఇంతో ఉంటుంది. కాకపోతే పొలం ఎక్కువ ఉన్న వాళ్ళు మాత్రమే పెట్టుకోండి. తక్కువ పొలం ఉన్న వాళ్ళు దీనిపైన దృష్టి పెట్టడం మానేయండి అని నా సలహా.